50. 야, 50개. 50개. 와, 근데 두분 다 괜찮습니까? 형님하고 진동이 둘다 지금 저런 큰일 났어. 힘 안 주고 있는데도 큰일 나요. 안 주고 있잖아. 손가락. 우와. 나는 이진봉이 왜 이진봉인지 모르겠는데 진짜 저 감출 열심히 했습니다. 지은길 깨라. 다음 패시. 야, 저건 가끔 웃긴데. 저게 젓가락 꽂은 거. 이거는 모르겠어요. 맞춰보기 때문에 원래 파창은 고갈이잖아요. 그렇지. 안 그래도 10점, 20점, 10점에서 0, 10, 20, 30 한 명당 하나씩 던지고 하나씩 미쳐서 떨어지면 떨어지세요. 맞추면 하나씩 떨어지고 와, 이 뭐라고 다리 떨리는 거 알아? 제가 승부에 진심이었네. 한 개는 이거 연습 한번 해볼게요. 네, 한 개. 네. 이거 한 개씩으로 0점, 한 개, 0점, 한 개. 야, 이게 승부가 걸렸어요. 선생님이 소집됩니다. 최영민 선수 시작하겠습니다. 이거 떨려 한 번도 없는데 떨려. 아침에 첫번 10개 한 거 봤는데. 레디. 오. 자, 시작합시다. 긴장 엄청 된다 이거. 보여줘. 형 카메라 맞았어. 형 카메라 맞았어. 자, 긴장되었습니다. 직수형입니다. 자, 두 번째 말. 갑자기 저를 좀 아프게 해주시고 얘는 좀 아프게 해주시고 우와. 서영민 선생, 기우수 승무 블링킹 좀 있을 것 같으니까 헤드폰 잘해줘. 네. 교수님, 내일 밤에 뭐 하세요? 내일 필로쌤 생일인데 저희 다 같이 클럽 가기로 했어요. 클럽에서 생일 파티 하기로 했거든요. 교수님도 같이 가요. 내가 나보고 클럽에 가자고? 네. 저도 가는데요. 교수님. 덕배가 다 불편해. 저 그럼 이만 퇴근합니다. 수고드려요. 안녕하세요. 아 참, 이만.